నేటి దేవుని వాక్యాన్ని మనం చదువుకుందాం. హెబ్రీలకు రాసిన పత్రిక 13వ అధ్యాయం 5వ వచనం. ధనాపేక్ష లేని వారై మీకు కలిగిన వాటితో తృప్తి పొంది యుండుడి. నిన్ను ఏమాత్రమును విడువను, నిన్ను ఎన్నడూను ఎడబాయను అని ఆయనే చెప్పాను కదా అనే ఒక మాటను మనం ఇక్కడ దేవుని యొక్క సేవకుడు పరిశుద్ధాత్మ దేవుని యొక్క ప్రేరేపణతో అపోస్తలుడైన పౌలు గారు రాస్తూ ఆయన సెలవిస్తున్న ఒక మాట, నిన్ను ఏమాత్రమును విడువను, నిన్ను ఎన్నడూను ఎడబాయనని ఆయనే చెప్పాను కదా అనే ఒక మాటను మనము చూస్తూ ఉన్నాం. మన దేవుడు మనల్ని ఎన్నడూ విడువని దేవుడు, ఎడబాయని దేవుడు. బైబిల్లో మనం చదువుకున్నప్పుడు దేవుడు మోషే చనిపోయిన తర్వాత యెహోషువను ఏర్పరచుకున్నప్పుడు యెహోషువతో కూడా దేవుడు ఇదే మాట చెప్పినట్లుగా మనము బైబిల్లో చదువుకుంటా ఉన్నాం. యెహోషువ పుస్తకము 1వ అధ్యాయము 6వ వచనంలో మనం చదువుకున్నప్పుడు నేను విడువను, ఎన్నడూ ఎడబాయనని దేవుడు వాగ్దానం చేసినట్లుగా మనము చూస్తూ ఉన్నాం. మన దేవుడు మనల్ని విడిచిపెట్టే దేవుడు కాదు. కానీ బైబిల్లో మనము చదువుకున్నప్పుడు అనేకమైన ఒక పర్యాయాలలో దేవుడు విడిచిపెట్టినట్లుగా మనము చూస్తూ ఉన్నాం. దేవుడు మన విడిచిపెట్టినట్లుగా బైబిల్లో మనం చదువుకుంటా ఉన్నాం. అనేకమైన ఒక ప్రస్తావనలో మనం చూస్తున్నాం. ఉదాహరణకు మనం చూసినట్లయితే మన ప్రభు అయిన యేసు క్రీస్తు ఆయన కల్వరి ఉండి ఒక 7 మాటలు మాట్లాడినట్లుగా మనము చూస్తూ ఉన్నాం. ఆ ఒక 7వ మాటలో 4వ మాటగా ప్రభు అయిన యేసు క్రీస్తు సెలవులో ఉండి పలికిన ఒక మాట, నా దేవా నా దేవా నా చెయ్యి ఎలా విడనాడుతివి అన్నొక మాటను మనము చూస్తూ ఉన్నాం. అంటే దేవుడు విడువను, ఎన్నడూ ఎడబాయను అని సెలవిచ్చిన దేవుడు మన యొక్క ప్రవర్తనను బట్టి, మన యొక్క నడవడిని బట్టి దేవుడు కొన్నిసార్లు మనల్ని విడిచిపెట్టే దేవుడై ఉన్నాడు. ఈరోజు బైబిల్లో నుండి 2 విషయాలు నేను మీతో పంచుకోవాలని ఆశిస్తున్నాను. ఎవరిని దేవుడు విడిచిపెడతాడు అన్నొక విషయాన్ని మనము బైబిల్లో మనం చదువుకున్నప్పుడు, దేవుని యొక్క వాక్యంలో మనము చూసుకున్నప్పుడు మొట్టమొదటిగా ఎవరిని దేవుడు విడిచిపెడతాడు అన్న ఒక విషయాన్ని మనము గమనించినట్లయితే, మనము 2వ దినవృత్తాంతంలో మనం చదువుకున్నప్పుడు 32వ అధ్యాయం 2వ దినవృత్తాంతంలో 32వ అధ్యాయంలో మనం చదువుకున్నప్పుడు అక్కడ దేవుని యొక్క వాక్యము మనకు సెలవిస్తూ ఉన్నది. 32వ అధ్యాయము 2వ దినవృత్తాంతములు 32 మనం చదువుకున్నప్పుడు 31వ వచనంలో చదువుకున్నప్పుడు, అతని దేశము ఆశ్చర్యముగా వృద్ధి నొందుట నువ్వు గూర్చి విచారణ తెలుసుకొనుటకై బబులోను అధిపతులు అతని యొద్దకు పంపిన రాయబారుల విషయంలో అతన్ని శోధించి అతని హృదయంలోని ఉద్దేశం అంతయు తెలుసుకునేవలనని దేవుడు అతన్ని విడిచిపెట్టాను. ఇక్కడ మనం చదువుకున్నప్పుడు దేవుని యొక్క వాక్యము మనకు సెలవిస్తున్నది ఎజికియా రాజు గురించి మాట్లాడుతున్నట్లుగా మనం చూస్తా ఉన్నాం. ఎజికియా రాజు అనగా యూదా దేశానికి రాజుగా మనం చూస్తా ఉన్నాం. ఈ యొక్క ఎజికియా రాజు బైబిల్లో మనం చదువుకున్నప్పుడు ఒక 20 రాజులలో ఎంతో మంచి రాజు, ఎంతో ప్రసిద్ధిని చెందిన రాజు, దేవునికి ఇష్టానుసారంగా దేవునికి నచ్చినట్లుగా దేవునికి నచ్చినట్లుగా జీవించిన ఒక వ్యక్తిగా మనము చూస్తా ఉన్నాం. అయితే ఇక్కడ మనం చదువుకున్నప్పుడు దేవుని యొక్క వాక్యం ఉంటుంది, దేవుడు అతనిని విడిచిపెట్టనని సెలవిస్తున్నది. ఎందుకు దేవుడు అతన్ని విడిచిపెట్టాల్సి వచ్చింది? నేను ఇందాక అన్నాను, దేవుడు ఎన్నడూ విడువడు, ఎడబాయడు అనే ఒక మాటను మనము బైబిల్లో చదువుకుంటా ఉన్నాము. కానీ ఇక్కడ మనం చదువుకున్నట్లయితే దేవుడు విడిచిపెట్టాను అనే ఒక మాటను మనం చూస్తా ఉన్నాం. ఎందుకు అనంటే ఇక్కడ దేవుని యొక్క వాక్యం సెలవిస్తున్న అతని హృదయంలోని ఉద్దేశం అంతయు తెలుసుకునే వాళ్ళనని. సో హృదయంలో ఉన్న ఒక ఉద్దేశంలను తెలుసుకున్నటకు దేవుడు కొన్నిసార్లు మనల్ని విడిచిపెడతాడు. నీ హృదయము ఎవరి తట్టున్నది? నీ హృదయము దేవుని తట్టున్నదా, లేకపోతే నీ హృదయము మనిషి తట్టున్నదా? నీ హృదయము దేవుని తట్టున్నదా, లేకపోతే నీ హృదయము లోక వస్తువులపైన లోకస్తులపైన ఉన్నదా అన్న ఒక విషయాన్ని తెలుసుకున్నటకు దేవుడు నిన్ను విడిచిపెడతాడు. ఎందుకంటే దేవుడు ఎల్లప్పుడూ కూడా ఆయన సమస్తము ఎరిగిన దేవుడు అయినప్పుడు కూడా దేవుడు కొన్నిసార్లు మన హృదయంలో ఏముందో అది తెలుసుకోవడానికి దేవుడు ఆయన
ఆయన మనల్ని విడిచిపెడతాడు అన్న ఒక మాటను బైబిల్ సెలవిస్తున్నది. ఇంకా మనము వెళ్ళినట్లయితే బైబిల్లో మనం చదువుకున్నప్పుడు ద్వితీయోపదేశ కాండంలో మనం చదువుకున్నప్పుడు 8వ అధ్యాయంలో దేవుడు వారి ఇశ్రాయేల్ ప్రజలను 40 సంవత్సరాలు ఎందుకు ఆయన వారిని అరణ్యంలో నడిపించాడు అంటే వారి హృదయంలో ఉన్న ఒక విషయాన్ని తెలుసుకోవడానికి అని బైబిల్ సెలవిస్తున్నది. సో అందుకనే మొట్టమొదటి యొక్క విషయము, దేవుడు విడిచిపెట్టే దేవుడు కాదు, కానీ కొన్నిసార్లు మనల్ని విడిచిపెడతాడు. ఎందుకు అనంటే దేవుని వాక్యం సెలవిస్తున్నది మన హృదయంలో ఏముందో అది తెలుసుకోవడానికి అని ఒక విషయం. రెండో విషయంగా మనము గమనించినట్లయితే దేవుడు మనలను కొన్నిసార్లు విడిచిపెడతాడు. ఎందుకు విడిచిపెడతాడు అన్న ఒక మాటను మనము చూసుకున్నట్లయితే బైబిల్లో కీర్తనలు మనం చదువుకున్నప్పుడు, కీర్తనలు 119వ కీర్తనలో మనం చదువుకున్నప్పుడు అక్కడ దేవుని వాక్యము సెలవిస్తున్న ఒక మాట. 119వ కీర్తన 8వ వచనంలో మనం చదువుకున్నప్పుడు ఇక్కడ కీర్తనకారుడు రాస్తూ ఆయన సెలవిస్తున్న యొక్క మాటను చూడండి. అక్కడ ఏమంటే, నీ కట్టడలను నేను గైకొందును, నన్ను బొత్తిగా విడనాడకుము అని బైబిల్ సెలవిస్తుంది. సో నీ కట్టడలను నేను గైకొందును, నన్ను బొత్తిగా విడనాడకుము అని బైబిల్ సెలవిస్తుంది. సో ఇంకో మాటగా చెప్పాలంటే, ఎవరైతే దేవుని యొక్క కట్టడములను, ఎవరైతే దేవుని యొక్క వాక్యాన్ని గైకొనకుండగా వారికి నచ్చినట్లుగా, వారికి ఇష్టం వచ్చినట్లుగా వారు జీవిస్తూ ఉంటారో దేవుడు వారిని విడిచిపెట్టేటట్టుగా బైబిల్ మనకు తెలియజేస్తున్నది. ఎందుకంటే బైబిల్లో మనం చదువుకున్నప్పుడు అనేకమైన ఒక పర్యాయములు, మనము బైబిల్లో చదువుకున్నప్పుడు అనేకమైన ఒక పర్యాయములు ఇశ్రాయేలు ప్రజలు వాళ్ళు పలికిన ఒక మాట, లేకపోతే దావీదు మహారాజు రాసిన కీర్తనలో మనం చదువుకున్నప్పుడు, ఉదాహరణకు కీర్తనలు మనం 44వ కీర్తనలో మనం చదువుకున్నప్పుడు అక్కడ దేవుని వాక్యము సెలవిస్తున్న ఒక మాట. కీర్తనలు 44వ కీర్తన 23వ వచనంలో మనం చదువుకున్నప్పుడు, ప్రభువా మేలుకొనుము, నీవేళ నిద్రించుచున్నావు, లెమ్ము నిత్యము మమ్మును విడనాడకుము అని చెప్పేసి ఇక్కడ కోరాహు కుమారులు రాసిన ఒక కీర్తనలో మనము చదువుకుంటా ఉన్నాం. మమ్మల్ని విడనాడకుము అన్న ఒక మాటను సెలవిస్తున్నారు. అంటే ఎందుకు దేవుడు ఇశ్రాయేల్ ప్రజల్ని విడిచిపెట్టాడు అన్న ఒక మాటను మనం గమనించినట్లయితే వాళ్ళు దేవునికి అయిష్టకరమైన ఒక జీవితాన్ని వాళ్ళు జీవించినట్లుగా మనం చూస్తా ఉన్నాం. సో అందుకనే మన యొక్క జీవితము, మన యొక్క నడవడి దేవుని వాక్యానుసారంగా దేవునికి నచ్చినట్లుగా మనము నడుచుకోవాలి. సో ఈ రెండు విషయాలు, దేవుడు విడువడు ఎన్నడు ఎడబాయడు అని దేవుని వాక్యం మనకు సెలవిస్తున్నది. అయినప్పుడు కూడా కొన్నిసార్లు దేవుడు మనల్ని విడిచిపెట్టే దేవుడై ఉన్నాడు. ఎందుకు విడిచిపెడతాడంటే, ఒకటి మన హృదయంలో ఏముందో అది తెలుసుకోవడానికి దేవుడు మనల్ని విడిచిపెడతాడు. రెండో విషయము, నీవు దేవునికి అయిష్టకరమైన జీవితాన్ని, పాప జీవితాన్ని నీకు నచ్చినట్లుగా నువ్వు జీవిస్తూ దేవునికి అయిష్టకరమైన జీవితాన్ని నువ్వు జీవిస్తే దేవుడు ఆయన నిన్ను విడిచిపెడతాడు అన్న ఒక విషయము, వాస్తవము బైబిల్ మనకు తెలియజేస్తూ ఉన్నది. సో అందుకనే ప్రియమైన దేవుని బిడ్డలారా, ఈ యొక్క వాక్యాన్ని వింటున్న మీరందరూ కూడా దయచేసి గమనించండి, దేవుడు మనల్ని ఎన్నడూ విడువడు, ఎన్నడూ ఎడబాయడు. కానీ కొన్నిసార్లు ఆయన మనల్ని విడిచిపెడతాడు. ఎందుకంటే నీ హృదయంలో ఏముందో తెలుసుకోవడానికి దేవుడు ఆయన మనల్ని విడిచిపెడతాడు. ఇక్కడ మనము ఎజికియా గురించి చదువుకున్నప్పుడు, ఎజికియా హృదయంలో ఆయనకు గర్వము అన్నది అతని లోపల ఉన్నట్లుగా మనం చూస్తా ఉన్నాం. సో అందుకనే దేవుడు అతని హృదయంలో నిజంగా గర్వం ఉన్నదా, తగ్గింపు స్వభావము అన్న దానికి చోటున్నదా అన్న ఒక విషయము బైబిల్ మనకు తెలియజేస్తున్నట్లుగా మనము చూస్తున్నాం. రెండోదిగా, దేవుని వాక్యానుసారంగా మనము జీవిస్తే దేవుడు ఎన్నడూ విడిచిపెట్టాడు. కానీ దేవుని కట్టడలను విడిచిపెట్టి దేవునికి అయిష్టకరమైన జీవితాన్ని జీవిస్తూ నీకు నచ్చినట్లుగా నువ్వు జీవిస్తే, వాక్యానికి వ్యతిరేకంగా నువ్వు జీవిస్తే దేవుడు నిన్ను విడిచిపెడతాడు. సో అందుకనే వాక్యానికి లోబడి విధేయతను కలిగి దేవునికి నచ్చినట్లుగా మనము జీవిస్తే దేవుడు నిన్ను ఎన్నడూ